ఓకే. మొదటి నుండి చివరి వరకు మిమ్మల్ని ప్రభావం చేసే 10 క్రంచీ రోల్ యానిమీస్‌ని చూసేద్దామా? టాప్ 10లో చూసుకుంటే 'సుకీగా కేరై' ఇది ఒక రొమాంటిక్ కామెడీ జోనర్. 12 ఎపిసోడ్స్ ఉంటుంది. 2017లో రిలీజ్ అయింది. టాప్ 9లో చూసుకుంటే 'కూరకో నో బాస్కెట్‌బాల్' బాస్కెట్‌బాలే ప్రధానంగా జరిగే ఒక స్పోర్ట్స్ యానిమే. 75 ఎపిసోడ్స్ ఉంటుంది. 2012లో రిలీజ్ అయింది. టాప్ 8లో చూసుకుంటే 'అటాక్ ఆన్ టైటాన్' మానవ జాతిని భారీ టైటాన్స్ నుంచి రక్షించుకోవడానికి ఎత్తైన గోడల మధ్య నివసించేవారు కదా. టోటల్ ఎపిసోడ్స్ 94. 2013లో రిలీజ్ అయింది. టాప్ 7th ప్లేస్లో గ్రాండ్ పా అండ్ గ్రాండ్ మా టర్న్ యంగ్ అగైన్. ఇద్దరు వృద్ధ దంపతులు ఏదో ఒక కారణం చేత యంగర్గా మారతారు. నెక్స్ట్ వాళ్ళ జీవితంలో ఏం జరగబోతుందన్నదే ఈ యానిమే. ఓన్లీ 11 ఎపిసోడ్స్ మాత్రమే ఉంటుంది. 2024లో రిలీజ్ అయింది. టాప్ 6th ప్లేస్లో డీమన్ స్లేయర్. ఇది ఒక ఫ్యాంటసీ యాక్షన్ జోనర్. 74 ఎపిసోడ్స్. 2019లో రిలీజ్ అయింది. టాప్ 5th ప్లేస్లో నిచిజో. ఇది ఒక స్కూల్ లైఫ్ కామెడీ జోనర్. 26 ఎపిసోడ్. 2011లో రిలీజ్ అయింది. టాప్ 4లో చూసుకుంటే ఏంజల్ బీట్స్. చనిపోయిన మనిషిలో ఉండే ఒక ప్రత్యేకమైన ప్రదేశంలో జరిగే ఒక వింత కథ. కోరికలతో పోవాలనుకుంటే ఈ యానిమేని ఖచ్చితంగా చూడండి. 13 ఎపిసోడ్. 2010లో రిలీజ్ అయింది. టాప్ 3 చూసుకుంటే ఏ సైన్ ఆఫ్ ఎఫెక్షన్. ఒక చెవిటి అమ్మాయి ఇంకా ఆమె స్నేహితుడి చుట్టూ తిరిగే ఒక రొమాంటిక్ డ్రామా. ఇది 12 ఎపిసోడ్. 2024లో రిలీజ్ అయింది. టాప్ 2nd ప్లేస్లో క్లాస్ రూమ్ ఆఫ్ ది ఎలైట్. ఇది ఒక స్పెషల్ ఎడ్యుకేషనల్ ఇన్స్టిట్యూట్లో జరిగే సంఘటనలపై బేస్ చేసుకుని ఉంటుంది. 38 ఎపిసోడ్. 2017లో రిలీజ్ అయింది. ఇక టాప్ 1లో చూసుకుంటే మాబ్ సైకో 100. అతీంద్రియ శక్తులున్న ఒక టీనేజ్ అబ్బాయి తన రోజువారీ జీవితంలో ఎదురయ్యే సంఘటనలపై బేస్ చేసుకుని ఉంటుంది. ఇది 37 ఎపిసోడ్. 2016 రిలీజ్ అయింది. సో ఇలాంటి మరెన్నో వీడియోస్ కోసం మన ఛానల్ ఇప్పుడే ఫాలో అండ్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.